సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలి అంటే టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది, లిరిక్స్ ఉంటుంది అండ్ లిరిక్స్తో పాటు కార్టూన్ ఫొటోస్ ఉంటాయి. సో ఇప్పుడు ఇక్కడ నుంచి మీరు వీడియో లేదా ఫోటో యాడ్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ చెప్తా. సో ఇప్పుడు ప్లస్ ఐకాన్, మీడియా. సో ఇప్పుడు ఫోటో యాడ్ చేసుకుంటారో వీడియో యాడ్ చేసుకుంటారో అది మీ ఇష్టం. సో నేను ఎగ్జాంపుల్గా ఒక వీడియో యాడ్ చేసి చూపిస్తా. సో ఇలా వీడియో ఉంటుంది. సో ఈ వీడియో పిక్స్ ఉంటుంది, దీన్ని మీరు జస్ట్ కట్ చేసుకోవాలి అంతే. సో ఇక్కడ 8 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర కట్ చేసుకోండి. సో మళ్ళీ 10 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర కట్ చేసుకోండి. సో 3 పార్ట్స్గా కట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి సింపుల్ సొల్యూషన్, ఎక్కువ ఏముండదు, వీడియో కూడా ఈజీగా అయిపోతుంది. సో ఇక్కడ ఆల్రెడీ లిరిక్స్ ఉంటుంది, లిరిక్స్తో పాటు ఫోటో ఉంటుంది పైన. అన్ని ఎఫెక్ట్లు యాడ్ చేసే ఉంటాయి. జస్ట్ మీరు దీనికి ఇక్కడ ఫొటోస్ లేదా వీడియో అది ఒక్కటే యాడ్ చేసుకోవాల్సి ఉంటుంది. సో ఇలా యాడ్ చేసుకోండి. సో యాడ్ చేస్తే ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇక్కడ ఒక్కటే ఫోటో ఉంటుంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు సింపుల్గా ఇక్కడ ఫస్ట్ దానికి పేస్ట్ చేసుకోండి. సో ఇవి ఫస్ట్ పేస్ట్ చేసి, సో మళ్ళీ సెకండ్కి సేమ్ పేస్ట్, సో మళ్ళీ థర్డ్ పేస్ట్. సో 3 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఈజీగా సింపుల్గా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి కూడా ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్ అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ కూడా నేను ఎడిట్ చేసిన ప్రతి వీడియోని ఫుల్ సాంగ్తో అక్కడ అప్లోడ్ చేస్తే అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయిపోయిందిగా. వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఖచ్చితంగా లైక్ కొట్టండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో చాలామంది చూస్తున్నారు, లైక్ చేయకుండా వెళ్ళిపోతున్నారు. ప్లీజ్ ఒక లైక్ అండ్ ఒక కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.